Odbacite od sebe sva nedjela svoja, govori Gospodin, i načinite sebi novo srce i nov duh. Slava tebi, Kriste Bože, Kralju slave vječite. Gospodin s vama. Čitanje Svetog Evanđelja po Mateju. Slava tebi, Gospodine. U ono vrijeme, reče Isus glavarima svećeničkim i starješinama narodnim, drugu prispodobu čujte. Bijaše neki domaćin koji posadi vinograd, ogradi ga ogradom, iskopa u njemu tijesak, podiže kulu, pa ga iznajmi vinogradarima i otputovam. Kad se približilo vrijeme plodova, posla svoje sluge vinogradarima da uzmu njegov urod. A vinogradari pograbiše njegove sluge, pa jednoga istukoše, drugoga obiše, trećega kamenovaše. I opet posla druge sluge, više njih nego prije, ali oni s njima postupiše jednako. Na posljedku posla k njima sina svoga, misleći, poštovat ćemo ga sina. Ali kad vinogradari ugledaju sina, rekoše među sobom, ovo je baštinik, hajde da ga ubijemo, imat ćemo baštinu njegovu. I pograbe ga, izbace iz vinograda i ubiju. Kada dakle dođe gospodar vinograda, što će učiniti s tim vinogradarima? Kažu mu, opake će nemilo pogubiti, a vinograd iznajmiti drugim vinogradarima, što će mu darovati urod u svoje vrijeme. Kaže im Isus, zar nikad niste čitali u pisima? Kamen što ga odbaciše graditelji, postade kamen zaglavni, Gospodnje je to djelo, kakvo čudo u očima našim. Zato će se, kaže vam, oduzeti od vas kraljestvo Božije i dat će se narodu koji donosi njegove plodove. Kad su glavari svećenički farizeji čuli te njegove prispodobe, razumjeli su da govori o njima i tražili su da ga uhvate, ali se pobojaše mnoštva jer ga je smatralo prorokom. Riječ Gospodnja. Slava tebi, Kriste. Po riječima Svetoga Evanđelja neka se izbrišu naši grijesi. Čuli smo ovu Isusovu prispodobu, ovaj primjer koji i nama želi ponovno ispovjediti. Zapravo jedna od mnogih slika kojima Biblija izražava svoj odnos Izraela, izabranog naroda i Boga, koji svoju putu jest je upravo ovo što sada slušali. 동거하셨습니다. 지금 방금 들은 것도 그렇습니다. 포도원, 포도밭에 관한 것입니다. 시편 작가는 이런 말을 했습니다. 이집트로부터 우리들의 삶을 이끌어내신 분, 유대들 속에 저희들을 심어주신 분이라고 했습니다. 하느님께서는 이스라엘 백성을 이집트로부터 해방시키셨습니다. 그리고 거룩한 땅을 경작하도록 했습니다. 그들을 돌보셨습니다. 좋은 포도밭의 주인으로서 자신의 포도밭을 돌보는 주인과 같습니다. 포도밭이 잘 보호받을 수 있도록, 잘 정리될 수 있도록, 그래서 많은 열매를 맺을 수 있도록 하는 것입니다. 하느님께서는 이런 모든 것을 다 경험하신 뒤에 아주 놀라운 일을 하십니다. 포도가 맛있게 익은 것이 아니라 신포도를 맺게 됩니다. 하느님의 말씀을 제대로 지키지 않았기 때문입니다. 야훼께서는 등을 돌리셨습니다. 그러므로서 그들은 매우 힘든 삶을 살아가게 됩니다. 그들은 하느님의 뜻대로 그 삶을 살지 않았기 때문입니다. 사랑하는 형제 자매 여러분,
problematičnog života Bog je izraelskom narodu 이스라엘 백성의 그 삶은 하나님에게 문제가 되었습니다. 그래서 예언자들을 통해서 그들을 벌하시게 됩니다. 하지만 그들은 그 예언자들을 오히려 단죄하고 그들을 죽이기까지 했습니다. 이런 상황 속에서 오늘 복음에서 예수님께서 비유를 들어서 하시는 그 말씀은 당신을 비유해서 하신 말씀이었습니다. 하나님께서 보내신 마지막 예언자, 포도밭의 주인으로 보냈습니다. 바로 거기에서 적어도 그 아들을, 즉 그 포도밭의 주인 아들을 존중해주겠지였지만 그 소작인들은 그 아들을 붙잡아 죽이기까지 합니다. 온유한 말씀, 그 온유한 말씀이었지만 그들을 이것까지도 무시하고 그들의 행동은 너무나도 격했습니다. 당시에 지도자들은 그분을 배척하고 그분에게 사형, 언도를 받게 하고 그리고 이스라엘, 예루살렘의 성 밖으로 내쫓아서 죽게 했습니다. 이것은 매우 수치스러운 사건이었습니다. 포도밭 주인에 관한 이 비유 말씀을 통해서 예수님께서는 하느님의 아들, 그 마지막 비극을 보여줍니다. 십자가에서 돌아가실 모습을 보여주고 있습니다. 포도밭의 소작인들이 이렇게 예수님, 즉 포도밭의 주인의 아들을 죽이게 됩니다. 하지만 하느님께서는 그들에게 복수하지 않으십니다. 포도밭, 즉 그 하늘나라는 이스라엘로부터 시작이 됩니다. 그리고 다른 곳으로 확산될 것입니다. 이교도들에게 확산될 것입니다. 모든 세상의 민족들이 이 하느님의 나라를 알게 될 것입니다. 현대 그것은 주님의 교회라고 표현할 수 있습니다. 확장되는 교회, 모든 인류를 향해서 영향을 미치고 확장되는 교회입니다. 포도밭 주인 아들, 우리 죽임을 당합니다. 우리는 알고 있습니다. 인간의 악의가 선을 악으로 바꿔놓을 수 있다는 것입니다. 그러나 하느님께서는 이것을 전혀 반대로 만드셨습니다. 예수님을 죽음으로부터 부활시키시면서 그분을 천국의 영광으로 들어올리셨습니다. 형제자매 여러분, 그런 스토리가 있습니다. 어떤 노파가 이런 말을 합니다. 아주 나쁜 생활을 하면서 살아간 노파였습니다. 그래서 주변 사람들이 이 노파는 항상 악행을 했기 때문에 선행을 한 것을 사람들이 기억하지 못할 정도라고 했습니다. 그 노파가 죽었을 때 불구덩에 빠뜨렸습니다. 그런데 천사가 슬퍼했습니다. 한 천사가 슬퍼했죠. 그러면서 그 노파의 삶을 들여다봅니다. 도대체 착한 일, 적어도 한 가지 정도의 착한 일을 했지 않았을까라고 찾기 시작합니다. 그리고 주님께 갑니다. 그리고 어느 날인가 이런 말을 합니다. 이 노파는 마늘 한 조각, 즉 양파 한 조각을 가난한 사람에게 주었습니다. 그러니까 주님께서는 그 양파를 그 노파에게 주어라. 그리고 주어서 그것을 잡고 올라오도록 해라. 그러면 내가 구원해 주마라고 했습니다. 그러니까 천사가 그 양파를 그 노파에게, 즉 그 불의 호수에 빠진 그 노파에게 주었습니다. 그리고 천사는 그 노파를 거의 끌어내기 직전이었습니다. 그러니까 다른 그 불 호수에 빠져 있는 다른 죄인들이 그 노파가 위로 올라가는 것을 보고 그 노파에게 쫓아와서 노파의 옷자락을 잡고 구원받기를 원했습니다. 그러자 그 노파가 큰 소리 지르기 시작했습니다. 그리고 발길질을 하면서 이 양파는 내 거야 라고 했습니다. 이것은 너희들을 위한 것이 아니고 나를 위한 구원이야 라고 했습니다. 이렇게 말을 마치자마자 그 양파는 쪼개졌고 그 노파는 다시 그 불의 호수로 빠져들었다는 이야기입니다. 그래서 지금까지 그 불호수 속에서 고통스럽게 남아있다는 이야기입니다. 그리고 천사는 천국으로 올라갔다는 스토리입니다. 이기심입니다.
포도밭에서 보여줬던 이 소인들의 소작인들의 이기심, 이 양파 조각을 잡고 올라오다가 다른 사람들을 발길질로 불호수에 빠뜨린 그 노파의 이기심. 그럼에도 불구하고 하나님께서는 또 다른 기회를 주십니다. 아주 작은 구원의 기회를 주십니다. 자비였습니다. 그것을 제대로 사용해야 했지만 이 노파는 자기만을 위해서 사용하려고 했습니다. 그 양파를 잡고 올라오면서 타인들에게 그것을 나누려고 하지 않았습니다. 이렇게 하면서 원수 지간을 맺게 됩니다. 그러나 포도밭 주인의 그 아들, 그 아드님은 모든 일을 구원하기 위해서 오셨습니다. 이기심으로부터 해방시키기 위해였고 완전하게 용서받고 주님께 나가도록 하기 위해서였습니다. 형제 자매 여러분, 이사순 시기의 메시지, 이사순 시기에 들은 거룩한 복음에서 우리들에게 전해주고자 하는 메시지는 우리가 좋은 열매를 맺어야 한다는 것입니다. 하나님께서 우리들에게 인생이라는 것을 맡기셨고 여기서 열매를 맺어야 합니다. 오늘 복음의 메시지는 우리는 이 지상의 주인이 아니며 단지 맡겨진 것, 그 삶을 우리들에게 맡겨주셨고 거기에서 우리는 좋은 열매를 맺어서 주님께 드려야 하는 것입니다. 또 하나 중요한 것은 주님 앞에 좋은 열매를 가져다 드리고, 즉 이 삶을 마치면서 좋은 열매를 주님께 드리는 것입니다. 바로 이건 메주고리에서는 이런 회개의 길로 많은 이들이 들어섰습니다. 삶의 변화가 일어난 곳입니다. 변화였습니다. 이 거룩한 사순 시기에 우리들에게 초대하는 것이 바로 이 삶의 변화입니다. 이 거룩한 미사를 봉헌하면서 주님께서 우리들에게 은총을 주셔서 이렇게 소작인들의 외아들을 죽이는 행동이 아니라, 즉 물론 손으로 무기로 사람을 죽이지는 않지만 혹시라도 우리들의 혀로 사람들을 죽이고 있는 것은 아닌지 자성하고 성찰하면서 우리들의 모든 언행을 잘 반성하고 성찰하면서 주님의 길을 따라갈 수 있도록 해달라 청합시다. 그래서 그 결과 좋은 열매를 맺을 수 있도록 하고 또 주님께서 우리들의 삶에서 주신 모든 것들을 실천하는 사람들이 되도록 합시다. 아멘.